คือยายวีผู้เดียวนะบัดเนี่ย เฮ็ดหยังล่ะยาย โอ้ย ก็นั่งอยู่ซื่อนี่ล่ะ เอ้า มันหนาว คือได้ยินว่า อั่น พ่อใหญ่วีบ่สบายบ่ ห่ามึง กูอยู่นี่หั่น พ่อใหญ่หนอม โอ้ เออ อันนี้พ่อใหญ่หนอมบ่สบายบ่ เออ ลาวบ่สบาย พาลาวไปโรงพยาบาล เขาก็ฉีดยา เขาก็เข้าน้ำเกลือให้ โอ้ย นี่ล่ะเนาะผู้เฒ่าเนาะ เออ จำปีคือว่า อั่น ลาวมาพักฟื้นอยู่บ้านแล้วบ่ ผมก็เลยว่าสิเอา เออ ยาสตาร์มาให้ลาวกินนี่นะ ปันกันกิน เหลือประมาณเคิ่งปุกนี่ล่ะ โอ้ย ตั้งแต่ลาวนอนอยู่โรงพยาบาล มึงก็บ่มาเยี่ยมลาวเนาะ เฮ้ย ก็หัวแต่รู้ข่าว ก็ว่าสิมาเยี่ยมนี่ล่ะ เป็นจั่งใดล่ะเพิ่นน่ะ ไคแน่ล่ะบ่ มึงก็มา มันก็สายเกินไปแล้ว ลาวไปเผาถ่าน ฮะ ลาวไปเผาถ่าน ลาวไปเผาถ่านแล้ว เออ โอ้ย ยาย ผมหาว่าแล้ว เจ้าน่ะเป็นจั่งซี้ล่ะ เป็นลูกเป็นเมียน่ะไปหาใช้ลาวหลาย จักเฮ็ดเวียกเฮ็ดงาน หยอดยางกรีดยาง ซักผ้าซักแพร ใช้ลาวไปหั่นไปนี่ บ่ได้อย่าได้เซา เป็นไดบัดนี้ สุดท้ายเสียใจบ่ สุดท้ายลาวก็ไปเผาถ่านแล้ว เอา กูเสียใจเฮ็ดหยังห่านี่บอย ก็ยังว่าลาวไปเผาถ่าน นั่นล่ะ เบิ่งดูนี่ คันแม่นไทอื่นนี่ ผัวไปเผาถ่านจั่งซี้ เขาต้องใส่ชุดดำแล้ว อันนี้เจ้ามาใส่ชุดลายดอกหลากสีเฮ็ดหยังนี่ โอ้ย ตั้งแต่สิ้นกูก็สีดำแล้วบอย มึงกูไปใส่ชุดดำจั่งใดห่านี่ เอาไปเผาถ่านนี่สิแหม นั่น เห็นบ่ เสียใจก็บ่เสียใจ เว้าก็ยังซื่อๆอยู่ ยังมายิ้มแย้มแจ่มใส เฮ็ดเงินประกันหลายแม่นบ่นี่ ได้หลายปานใดล่ะบัดนี้ โอ้ย ก็ได้หลายล่ะเนาะ เงินประกัน ผู้ใดสิบ่เฮ็ดไว้ เงินประกันจริง โอ้ย เจ้าก็เข้มแข็งเนาะยายเนาะ เฮ็ดจั่งใดบัดนี้ รู้สึกเสียใจบ่ เอา กูเสียใจเฮ็ดหยังบอย เสียใจเรื่องอีหยัง โอ้ย ยาย ข้อยละคิดนำพ่อใหญ่หนอมเด้อเนาะ เห็นบ่บัดนี้ สิมาเยี่ยมลางเทื่อก็มาเยี่ยมบ่ทัน ไปเผาถ่านซ้ำ เอ้า มึงไปคิดนำลาวเฮ็ดหยัง ก็ยังว่าไปเผาถ่าน กูก็เงิดมึงเว้าจั่งซี้ มันหมายความว่าจั่งใดบอย มึงคือเว้ามีเลศนัยแท้เดี๋ยวนี้ ฮะ เฮ็ดจั่งใดซั่น ข้อยก็เสียใจตั๊วเนาะ พ่อใหญ่หนอมไปเผาถ่านแหม เอ้า บักห่ากินหัวกินหางเอ้ย บักปอบมึงเอ้ย นั่นนี่ลาวมาแล้วเด้ ไปเผาถ่านหั่น ฮะ อย่านั่นหลายเถาะบอย เอ้า กูเงิดมึงหลายเถาะ ก็ยังว่าลาวไปเผาถ่าน เออ เจ้าว่าลาวไปเผาถ่านแม่นบ่ เออ มึงผัดหมายความว่าจั่งใดซั่น ลาวไปเผาถ่าน เออ ลาวไปเผาถ่าน ใส่ลาวไปเผาถ่านเด้หั่น แล้วที่อยู่นั่นไปไว้หั่น ไปเร็วๆเด้อ ข้อยสั่งบักบอย อย่ามาอยู่หยังนี่ เอาไป ยังว่าเจ้าไป ข้อยว่าเจ้าไปเผาถ่าน แม่นบ่ ข้อยใส่ชุดดำ มันหมายความว่าจั่งใดบัดนี้ เออ ผมก็หมายความว่าลาวไปเผาถ่าน